ก็ว่าสินอนตื่นจักเที่ยง ตานี่เป็นหยังมื่นขึ้นมานี่ ฮอดแต่ 6 โมงเช้า นอนบ่หลับเลยบาดนี้ วันหยุดยามใดเป็นแบบนี้ตลอด ว่าสินอนพักผ่อนก็ส่ำบ่ได้พักผ่อน ส่ำว่านอนตื่นมาเฮ็ดงานคือเก่า มื้อนี้ตื่นขึ้นมาก็ชวนนางเอาผ้าไปซักไว้แต่เช้าเลย เพราะว่ามื้อนี้ต้องไปเฮ็ดภารกิจกันต่อหลายอย่าง วันหยุดก็หยุดแค่ไปเฮ็ดงานประจำหั้นล่ะ งานอยู่ห้องก็เฮ็ดคือเก่า วันหยุดยามใดนี่ส่ำบ่ได้หยุดนั่นล่ะ พากันเก็บห้องทำความสะอาดห้องเรียบร้อยแล้ว ก็พากันเตรียมตนเตรียมโตสิไปธนาคารนั่นนะ ฟ้าวไปแต่เช้าคนจั่งสิบ่หลายซั้นดอก มื้อนั้นก็ไปละคนหลายหลาย ก็เลยพานางกลับมาซื่อๆ มื้อนี้ก็เลยสิไปใหม่ ไคอยู่มื้อนี้คนบ่หลาย ได้คิวไวอยู่ ไปเฮ็ดหยังธนาคารว่าติ บ่ได้ไปฝากเงิน บ่ได้ไปเฮ็ดหยังดอก พานางมาเปลี่ยนนามสกุล ขึ้นนามสกุลผมหั้นนะครับ ผมจดทะเบียนกับนางเรียบร้อยแล้ว ขึ้นนามสกุลของผม ก็เลยพามาเปลี่ยนนามสกุลอยู่ธนาคาร สิได้เวลาเฮ็ดนั่นเฮ็ดนี่ โอนเงินนั่นโอนเงินนี่ มันจั่งสิง่าย เสร็จเรียบร้อยแล้ว นางก็ซื้อไอติมให้กินสองอัน แล้วก็ซื้อเสื้อให้อีกสองโต นางว่าใส่แต่เสื้อเก่าๆหลาย มื้อนี้สิซื้อให้ใหม่ ออกจากธนาคารก็บ่ได้ว่าสิกลับห้องเลยเด้ ก็ไปกดบัตรกดของใช้มาใช้นี่ล่ะ ก่อนสิกลับมาถึงห้องก็เวลาก็เกือบบ่าย 2 แล้วเนาะ ก็หิวข้าว ก็เลยพานางแวะซื้อตำบักหุ่งมากิน มีตำหอยแครงกับตำปลากับคอหมูย่าง มื้อนี้กินเมนูแซ่บๆไปเลย มันได้ใช้เงินเบิดมื้อแล้ว ก็เลยบอกนางว่าซื้อโต๊ะไปกินข้าวนำโลดว่าซั่น ว่าสิซื้อโดนแล้วล่ะทุกคน แต่ก็บ่ได้ซื้อจักเทื่อ เบิดมื้อไปอีกมื้อหนึ่งแล้วล่ะทุกคน มื้ออื่นก็สิได้ไปสู้งานกันต่อ